สบายดีตอนเช้าทุกคน มื้อนี้ตื่นแต่เช้าอีหลีได้อทุกคน 5 โมง 6 โมงเนาะทุกคน มื้อนี้มาบ้านใหม่นั่นเองทุกคน แต่เช้าได้มื้อนี้นะ ตะเว็นยังบ่ทันได้ขึ้นซ้ำ ตะเว็นก็ได้เนาะ มื้อนี้มาอัน ให้เขาเจ้าปั่นดินให้ เพราะว่าเขาเจ้าบอกว่าสิปั่นแต่เช้าเนาะ เฮาก็เลยสิมาหว่านพุยไว้ก่อนเนาะทุกคน บรรยากาศดีๆเนาะทุกคน อยากจะมาอยู่แล้ว แต่มันยังไม่เสร็จ อดเอา อดเอา อดเอาเนาะพี่น้อง เดี๋ยวเฮาสิหว่านพุยอันห้องพื้นก่อนเนาะทุกคน ไป เดี๋ยวเบื่อสิขออนุญาตตั้งกล้องเด้อทุกคน มันเบิดเหมือนมัน เดี๋ยวบ่าวเอื้อหว่านพุยก่อนพี่น้อง ถ่ารถมาก่อน รถมาแล้วทุกคน ปั่นให้แต่เช้า แล้วแต่เช้าเนาะ เดี๋ยวให้ล้างมือก่อนพี่น้องเอ้ย แปนเอิดเติดนะฮะทุกคน เบิ่งดู กำลังปั่นให้อืดๆเนาะทุกคน เขาเจ้าฟ้าวพี่น้อง บ่แม่นฟ้าวยามหยังเด้ คือความหมายว่าเพิ่นสิไปอันรับงานอยู่อันหลัก 35 ต่อเนาะทุกคน เพิ่นก็เลยว่า สิมาแต่เช้าได้บ่ เพราะว่าเพิ่นอยากปั่นแล้ว แล้วเพิ่นก็อยากเมือเฮ็ดงานอยู่หลัก 35 ต่อเนาะทุกคน อันนี้หว่านปุ๋ยฮองพื้นเด้อทุกคน รอบนี้ กะบ่อนแตกกะแตกอยู่พี่น้อง แต่ว่าบ่อนบ่แตกกะห่วยเนาะ ส่วนทางหลังนี่หายห่วงพี่น้อง มันเป็นอันดินทราย นี่รถทางหลัง แตกคักปานหยังพี่น้อง ทางหลังนี่ เป็นดินทรายเด้ มันก็เลยง่ายเนี่ยจักหน่อย สายไฟกะวิดวิวกะดอก แล่นเอิดเติด รอบนี้บ่าวน้ำเพิ่นว่าอยากเฮ็ดร่องพี่น้อง สิเฮ็ดร่องแบบใดของเธอเด้อ ถ้าเบิ่งเธอสิเฮ็ดเอา มันไถลงบ่อันนั้นเนาะ อันนี้นะ คือความหมายว่ามันไถยาก มันเป็นดินเหนียว บริเวณแถวนี้นะเป็นดินเหนียวเบิดเลย และค่อนข้างไถยาก นี่เด้อนะพี่น้อง จักสิพากันปลูกกันเฮ็ดอิหยัง ก็ปลูกหมากข้าวโพดนี่ล่ะ เฮ็ดอะไรเนาะ มันก็ได้ 5 ได้ 10 อยู่ เฮ็ดอย่างอื่นเฮ็ดบ่เป็นคือหมู่เนาะพี่น้อง มีแต่ปลูกผักปลูกหญ้านี่แหละเนาะ เฮ็ดได้ ชีวิตคนเฮาต้องสู้ต่อไป เอาอีกรอบหนึ่งว่าจ้ะ บ่อยากแตก อีกรอบหนึ่ง ถ้าปลูกหมากถั่วดินได้เรื่องพี่น้องแบบนี้นะ สุดใจโลด ถ้าปลูกหมากถั่วดินนะแบบนี้ กำลังเริ่มขอบให้ สองรอบ เบิดบ่ ถามเพิ่นว่ามีอันอิหยัง อันแนวเฮ็ดร่องบ่ บ่มีว่าซั่น มีแต่ไถปั่นอย่างเดียวเนาะทุกคน เพิ่นบ่ทันได้ เฮาก็ออกรถใหม่ในบ้านนี่แหละพี่น้อง คนในบ้านแหละ เฮียรุ่นน้อง เพิ่นเฮาก็ออกรถใหม่ ก็เลยให้เพิ่นมาปั่นให้เนาะ นี่บ่อนปั่นบ่อนหยังมันก็คืออยู่เด้เนาะพี่น้องเนาะ แต่บ่รู้ว่ามันจะทำเป็นร่องได้ไหมเอ่ย ทางนี้บ่ บ่ฮอดกะเดี๋ยวให้บ่าวน้ำเพิ่นอันน่ะเอา อันนี้แล่นสองรอบเลยเด้อพี่น้อง มันก็ยังแตกบ่คักเนาะ มันเป็นหัวหญ้าอันนี้นะ แตกบ่คักซ้ำ มันมีหัวหญ้านี่ มีแต่หัวใหญ่ๆ เสียงนก ทางนี้นะคักอยู่ดอก ดินทราย โอ้ คักปานหยังตัวนี้นะ ลมบัวๆ เด้พี่น้องเอ้ย ทางนี้ ดินทรายเหรอเนาะพี่น้อง ก็คักแล้ว คือเป็นฮ่องอยู่บัด คือเป็นฮ่องคลองอยู่บัด แล่นเลยเฮ้ย ทางนี้บ่รู้ว่าบ่าวน้ำเพิ่นสิปลูกหยัง ทีแรกบ่าวเอื้อว่าบ่อยากให้อันไถ บ่อยากให้ปั่นด้วยซ้ำทางนี้ เพิ่นว่าไถโลด ไถโลด ก็เลยว่า อ่ะ ไถก็ไถ ปั่นก็ปั่น เท่านั้นแหละเนาะพี่น้อง แปนเอิดเติด ตามนั้นเนาะพี่น้อง ก็ถือว่าแล้วเนาะพี่น้อง ค่าปั่นก็บ่แพงปานใดดอกคน 300 300 บาท ตะกี้แฮง บ่าวน้ำเพิ่นว่าอยากปลูกทั้งพี้พร้อม เขาก็เลยว่า โอ้ย เอาไว้ซะเฮ้ย แม่นอยู่ ปลูกมันก็สิปลูกได้อยู่พี่น้อง แต่ว่ามันกะทางนี้มันก็เป็นบักหินแน่อยู่เด้ ก็เลยว่า คือสิบ่งาม ก็เลยว่าให้บ่าวน้ำเอาไว้ซะเนาะพี่น้อง มื้อนี้ก็จะไปส่งสการอันแม่เสี่ยวพี่น้อง หรือว่าเขาเอิ้นอิหยัง แม่เนาะ แต่ว่าเป็นเสี่ยวกันกับพ่อกับแม่นั่นแหละ เออ เขาเอิ้นแนวใด หมู่ของพ่อของแม่บ่ เออ หมู่ฮักหมู่แพงเพิ่นอิหยังประมาณนี้แหละ และเพิ่นเสียชีวิตเนาะ มื้อนี้บ่าวเอื้อก็สิได้ไปส่งสการเพิ่นทุกคน ซึ่งบ่รู้ว่าจะได้ลงคลิปบ่เนาะพี่น้อง ก็พังเบิ่งสถานการณ์อีกเทื่อหนึ่งก็อาจจะได้ลงหรือแนวใดก็ค่อยว่ากันอีกทีหนึ่งเนาะพี่น้อง มื้อนี้บ่าวน้ำเพิ่นก็สิอยู่เฮือน เพิ่นสิเฮ็ดอิหยังของเพิ่นแหละเนาะ ก็จั่งถ่าลุ้นนำกันพี่น้อง มื้อนี้ก็มาปั่นเป็นที่เรียบร้อยเนาะทุกคน เดี๋ยวบ่าวเอื้อก็สิได้อวยเมือแล้วเนาะ คลิปนี้ก็สิอำลาพาจากก่อนละกันเด้อพี่น้องเด้อ เอาเป็นว่าคลิปนี้ขอขอบคุณทุกคนที่รับชมคลิปบ่าวเอื้อตอนเช้าเด้อทุกคน ก็คือมาปั่นป่าหมากข้าวโพดของเฮา ลงหมากข้าวโพดอีกแล้วจ้า ถามว่าได้กำไรหลายบ่ ก็พอได้อยู่เนาะพี่น้อง ไคกว่าบ่เฮ็ดหยัง เออ ปะ เมือแล้วพี่น้องเอ้ย